13년차 전담 유저가 입문자에게 알려주는 기침 날 때 빠른 조치. 바로 갈게. 전담 처음 사용하면 기침 나는 사람 많지? 대부분 적응이 안 돼서 그래. 시간이 지나면서 해결되지만 빠르게 안 나는 방법 알려줄게. 끝까지 봐봐. 입문하는 사람들은 보통 연초와 같이 천천히 흡입하고 내뱉더라고. 전담은 연초랑 달리 증기를 마시기 때문에 목 안에 증기가 맺혀서 기침이 나. 그러니깐 증기가 맺힐 시간을 주지 말고 빨리 흡입하고 빠르게 내뱉어봐. 보통 이렇게 하면 괜찮아지더라고. 또 생각나는 거 있으면 올려볼게. 궁금한 건 댓글로 남겨줘. 다음 영상이 궁금하면 꼭 구독 눌러줘.